వేసవి వేడిపై దాడి చల్లటి రిఫ్రెషింగ్ స్టాక్ తో హై. పార్వతీపురం పట్టణంలోని ఓ రెడీమేడ్ వస్త్ర దుకాణంలో అగ్ని ప్రమాదం జరిగింది. మెయిన్ రోడ్లో గల లక్కీ రెడీమేడ్ స్టోర్లో అర్ధరాత్రి 1 గంట ప్రాంతంలో మంటలు చెలరేగాయి. 2 ఫైర్ ఇంజిన్లతో మంటల్ని అదుపులోకి తీసుకొచ్చారు. సుమారు 50 లక్షల రూపాయల విలువ చేసే వస్త్రాలు దగ్ధమయ్యాయని ఆవేదన వ్యక్తం చేస్తున్నారు షాప్ యజమాని. పార్వతీపురం పట్టణంలోని ఓ రెడీమేడ్ వస్త్ర దుకాణంలో అగ్ని ప్రమాదం జరిగింది. మెయిన్ రోడ్లో గల లక్కీ రెడీమేడ్ స్టోర్లో అర్ధరాత్రి 1 గంట ప్రాంతంలో మంటలు చెలరేగాయి. 2 ఫైర్ ఇంజిన్లతో మంటల్ని అదుపులోకి తెచ్చారు. సుమారు 50 లక్షల రూపాయలు విలువ చేసే వస్త్రాలు దగ్ధమయ్యాయని ఆవేదన వ్యక్తం చేస్తున్నారు షాప్ యజమాని.